เอ้ย เอาละครับ ทีมงานผู้มาเฮา เอ้ย ทีมงานเฮา ลุย ลงมาเป็นคันครับผมมื้อนี้ ลงไปโซนใต้ โซนใต้ หมายใต้เฮา ลุยเลย หมายใต้พุ่นเฮา อุ้ย เดือด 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 ถึงหมายแล้วครับพี่น้อง ถึงหมายแล้ว โอ้ย ถึงหมายแล้วพี่น้องนะ โอ้ย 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 ตายครับพี่นี่ ตาย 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 เอามาเรื่อยๆ มาเรื่อยๆ มาแล้วครับ มาแล้วพี่น้องเฮา อยู่นะครับ มาแล้ว มาแล้วพี่น้องเฮา ลอยมาจังๆ เลย ยกขึ้นมา เออ เอ้ย มาแล้วตัวนี้เฮ้ย เอ้ย อย่าพา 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 คนน้อยใจเย็นเบิ่งก่อน อยู่แล้วครับ เบ็ดสิถืกมือครับ อยู่แล้ว โอ้ เข้าปากได้ อยู่แล้วครับ ปากเทิง ปากเทิง ตัวนี้ละ ตัวนี้ละ เออ จำได้หัวขาวๆ เอ้ย แม่นบ่เนาะ หวานดีเนาะ อยู่แล้วครับ งานนี่มีเฮก็เกิดขึ้นอีกแล้ว เฮ้ย ใส่โล่ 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 ใส่โล่ดีเดี๋ยวนี้ ใส่โล่ ตัวนี้ละมันกัดดีน่ะ เอาเก็บไว้นี่วะ เลือดเราก็ยิงมัน นี่ครับผม เหยื่อของ นี่ กบ ของน้าใหม่ ซุปตาบ่นี่ ซุปตา ครับ ซุปตานะครับผม นี่ เก็บไว้นี่ปากก่อน เอ้ย เลือดเอาแยงมาบ่ แยงมา แยงมาอยู่ นั่นเร็ว ไปไหน บ่ไปไหนดอก โอ้ มาแล้ว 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 ลอกตัวใหม่ ลอกตัวใหม่พี่น้องเฮา ลอกตัวใหม่ของเจ้าตัวน้อยเพิ่น หมานบ่หมด มันอยู่ไกลๆ หมดแบบมาเลย นี่ครับ ไซส์โลครับเนี่ย นี่มาแล้วครับผม นี่ครับ ลอกตัวใหม่มาอีกแล้ว โอ้ กว่าสิแหกได้ครับผม แหกลอกกับไปเหยื่อ อู้ เหยื่อตัวนี้ครับ ซื้อมาโดนเติบแล้ว ได้ 3-4 มื้อแล้ว มันคือเป็น ก็หาเป็นแหก แหกได้ก็หาแหกนี่ครับผม เบ็ดคือเป็นอะไรวะ ฮะ เอามาเวทมันก็แล่นไง มันแล่นไง โอ้ ตัวนี้ว่าอีมันกัด มันแล่นขึ้นมานี่ก็ได้ โอ้โห แล่นขึ้นมาแบบโหดโพดมา ใส่เหยื่อ นี่ ขวากบ่ ถือเนาะ นั่นแล้ว ขวากเลยเนาะ โอ้ย บ่แล้ว ธรรมดาเฮานี่แหละหากิน โอ้ ช่อนน้อย ช่อนน้อย สุดยอดเลย เฮ้ย ช่อนปอกครับ ช่อนปอก ประเดิมเรียบร้อย แหกเรียบร้อย ยังไงนะ เซียนเลยเหรอ เซียนอีหลีเลย บ่ต้องสงสัยได้นั่น เออ บ่ต้องสงยากเลย ตัวเบิ่งเหยื่อกับ โอ้ ผู้เบิ่งเหยื่อกับตัวปลาลื่นกันเถอะเด้ เอ้ย มาแล้วหนึ่งแต้มครับผมพี่น้อง นี่ จ้าๆ จังๆ เอา ไป เดี๋ยวขอเอาลงน้ำจักหน่อย แหกมานไว้ ครับ เดี๋ยวกระตัวเขาสิแห้งเกิน เดี๋ยว เดี๋ยวมึงไป เอาละบาดนี้ ตีหมู่เก่าเลยเนาะค่ะ ตีไปเลย หม่องใดก็ได้ คือกัน คือกัน หมู่เก่าเลยอะ เอาจุ่มน้ำจักหน่อยพี่น้องเฮา กัดดีนะครับ กัดดีนะครับ จุ่มน้ำจักหน่อยพี่น้อง บ้าบ้า ลงจุ่มน้ำ เดี๋ยวมันเห็ดแมง โอ้ เดี๋ยว หาใหม่ก่อน หาใหม่ก่อน ใส่หลายเถอะ เออ ปลาหมึกเอาหมักเนื้อได้ให้มันหอม ปิดดีกว่าอย่าง เฮาก็สิฮอดเวลาเฮาแล้ว สิได้ลุยแล้วบาดนี้ครับผม เออ ลุยกันอีกรอบสอง อันนั้นน้ำหมาน้อย เออ น้ำสุนัขน้อยครับผม อยู่เฮือนใหม่ นี่สุนัขครับผม เล่นอยู่นี่ ซุยไว้กัน แต่ว่ามีแนวหนึ่งสิแจ้งข่าวครับผมพี่น้องเฮา โอ้ ลุงก็เจ็บแข้ว ลุงโลดก็ได้เจ็บแข้วแฮง คิว เจ็บแข้วก็อยากไปถอนนำหมอพุ้นละ แต่ว่าคันยามสิไปถอนเบ็ดยามใดผัด คือว่ามันเป็นแข้วเขาครับผม แข้วเขาผมก็บ่อยากเฮ็ด ผมก็มาอาศัยร่างเพิ่นอยู่เนาะครับเนาะ ผมก็มีมาอาศัยร่างเพิ่นอยู่ แข้วเพิ่น ร่างกายเพิ่น ผมก็บ่อยากไปถอน แต่ว่าก็มีเพื่อนๆ แล้วก็ FC โทรมาอยู่เด้ ทักมาอยู่ในบ้านเฮานี่ว่า ไปถอนออก มันปวด ผมก็เลย เออ อยากถอนอยู่เด้ แต่ก็ทนเอา เดี๋ยวมันก็หายนะครับเนาะ อ่ะ คลิปนี้ขอเป็นกำลังใจให้นะครับเด้อ รอบสองเฮาจะไป รอบแรกอะได้มาช่อนหนึ่งก็ให้ คิวปลาหมึกเลย ตัวน้อยไปผู้หนึ่ง เหลืออีกสอง เดี๋ยววัดกันอีก ปิดเทอมนี่ ตัวน้อยสิปิดเทอมใหญ่บ่นี่ เห็นบ่ แม่นๆๆ ปิดเทอมใหญ่เด้นี่ อุ้ย อยากกินเลยว่ะ แก้มบวมเลย แก้มบวมแฮง แม่นๆๆ ลูก แม่นๆ แต่ว่ามันปวดแข้วครับผม ปวดแข้วแฮงเดี๋ยวนี้ แต่ว่าก็สู้ทนไปนำเพิ่น เพราะว่าเพิ่นก็ต้องการผู้ยักผู้ใหญ่ที่คอยไปนำเฮา เพราะมันสำคัญเนาะครับ สิ่งนี้ เพราะว่าการตีลอกนี่มันสำคัญแฮง การตีลอกตีหยังนี่สำคัญแฮง ใช้ลอกเฮา พร้อมบ่เฮา ไหนดูดิ เอ้ย พร้อม นี่ เอ้ย เอ้ย